안녕! 만나서 반가워! 난 엘사라고 해! Let it go! Let it go! 오늘 눈이 왔어! 난 행복해! 난 얼음공주니까! Let it go! Let it go! 안녕! 안녕! 선생님, 안녕해야지. 안녕? 안아줘야지. 선생님, 안녕해야지, 누나. 안녕! 안아줘야지. Let it go! Let it go! 다 잊어! 다 잊어! 괜찮아! 누가 뭐라 해도 폭풍 몰아쳐도 주위 따윈 두렵지 않사래. 난 누구야? 나는 엘사라고 해. 누굴까? 너 왜 갑자기 책 봐? 너 왜 갑자기 책을 봐? 인수완! 너 왜 갑자기 책 봐? 다 잊어! 다 잊어! 난 누굴까? 난 엘사야! 서운하, 서운하! 서운하, 서운하! 누나 누구 달았어? 이거! 이거? 이거! 하마? 뭐 달았다고? 하마? 엘사는 서운하! 엘사랑 가봐. 이리 와! 엘사를 안아주렴! 다 잊어! 다 잊어! 다 잊어! 이젠 참지 않을 거야! 다 잊어! 다 잊어! KBS 다 잊어! 다 잊어! 다 잊어!